한국국토정보공사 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 안녕하십니까? 4번입니다. 지금 여기서 뭐하고 있는거지? 여긴 아무도 들어갈 수 없어! 당신 여기 오지마! 니가 여기 있는걸 보는거조차 미쳐버린거 같애! 제발 봐! 왜 또 이 성을 잃었나? 뭘까? 내 안의 분노와 공포 내 자신을 혐오해! 왜 난 여길 다시 또 찾았나? 내겐 내려준 저주인가? 신이여! 왜 여기로 날 이끄셨나요? 어린 시절의 파도 내겐 포근한 자장다였지 내 풍멋던 바다여 그러나 이제 바보의 노래가 이제 남명의 저주일 뿐 신이여! 난 벗어날 수 없는 건가요? 이 모든 시간동안 그녀가 날 기다려왔어 도망도 소용없어 과거 끝까지 날 쫓아와 난 자유가 아닌 거야 썩어 익힐 때까지 아니야! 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 이젠 피할 수 없는 길 나의 과문을 마주하면서 내 저주를 풀 시간 운명이 날 여기로 불렀지 더는 피할 수 없는 싸움 그게 내 과문의 너리로 돌아온 이유 난 더 감이 줘야 해 겨울 밤의 그림자보다 난 더 감이 줘야 해 난 더 감이 줘야 해 날 여기로 돌아온 이유 다음 영상에서 만나요.